އަޅުގަނޑު މި ލޯން ނަގަނީ ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތުތަކެއް ހޯދައިދޭން. އަޅުގަނޑު މި ލޯން ނަގަނީ ޒުވާނުންނަށް ބޭނުންވެފަ ހުރި އެންމެ ބޮޑެތި ދަތި ކަންތައްތައް ހައްލުކޮށްދޭން. އަޅުގަނޑު ވަޒީފާ މި އުފައްދަނީ އަޅުގަނޑު ބަލަހައްޓަން ޖެހޭ ދިވެހި ޒުވާނުންނަށް ވަޒީފާ ދޭން. ދިވެހި ޒުވާނުންގެ ކުރިމަގު އުޖާލާ ކުރަން. އެހެން ވެގެން މިފަހަރު ފުރަތަމަ ފަހަރު، އެންމެ ފުރަތަމަ ދިވެހި ތާރީޚުގައި ވެސް މިދެން އެންމެ ގިނަ ސްކޮލަޝިޕް ލޯން ދޭ ސަރުކާރަކަށް ވާނީ މި ސަރުކާރު.